మరనాడు ప్రాణనాథ నా గర్భాన నాకు ఇద్దరు బిడ్డలు ఉన్ననాడు ఇద్దరు బిడ్డల తోడనాదా నాకొక్క కొడుకు రావాలని కొడుకుల గురించి నాదా కొంత రాజు వెళ్ళినాడు పాడుబడ్డ గుల్లగాడావో నాదా పాడుబడ్డ గుల్లగాడావో నాదా పరమేశుడు వచ్చినాడు ప్రాణనాదా పరమోడి గట్టినాడేవో నాదా పరమేశుడు చేర వచ్చినాదా పరమోడి కట్టినాడు నాదా ఒక్క మాట అన్నాడయ్యా ఏమిటే బిడ్డ సుందరవాదమ్మ నీ గర్భాన నీకు కొడుకులు లేరా అని కొంత గోలు కన్నావు కానీ నీ గర్భాన నీకు కొడుకు సంతానం ఉన్నది కానీ సంతానం తీసుకుంటే నీకు కొడుకు పుట్టినాక 21 నాడు పేరు పెట్టుకుంటావు 22 రోజుల నాడు నీకు ప్రాణగండ ఉన్నది నీకు మరణగండ ఉన్నది అన్నాడయ్యా నేను ప్రాణాన్ని ఒప్పుకోని ఓ నాదా నేను ప్రాణాన్ని ఒప్పుకోని ఓ నాదా కట్టుకున్న బ్రాహ్మణ నాటి మాటలయ్యా ఓ నాదా కళ్ళల్లో ఎవర వల్లే పోనాదా పడతాముంటూ రమ్మంటే ఎవర వల్లే పోనాదా గుర్తురాకు తల్లి వేసి పోనాదా జవనాలు గుంతబట్టే ప్రాణాదా పోతున్న పోతున్నాడా పోనాదా నేనెళ్ళి పోతున్నా ప్రాణాదా బిడ్డాడు బైరమయ్యా పోనాదా మన కొడుకు బైరమయ్యా ప్రాణనాదా ప్రాణేశ్వర మన బిడ్డలు బైరవు నాదా మన కొడుకు బైరమయ్యా మన కొడుకు రక్తశీల మహారాజు నాదా 22 రోజుల మన కొడుకు కసిగాయ ఉన్నాడు పసిపిల్లడు ఉన్నాడు నాదా పొద్దు పొడిచే కాడ మన కొడుకు ఉన్నాడయ్యా ఎన్నడు పొద్దు గూకాలే ఎన్నడు తెల్లవారాలయ్యా ఓనాదా ప్రాణేశ్వర నేను బండడు కళ్ళకెళ్ళి ఓనాదా గుల్లెడు బేగుళ్ళకెళ్ళి ప్రాణనాదా నేను మాసాలు మోసి ఓనాదా గురుడేనో పూలతోని ఓనాదా నేను కొడుకును గన్ననయ్యా ఓనాదా అయ్యో అనే బాకి ఉంది గాని ప్రాణనాదా కళ్ళకెళ్ళినాదా నేను పిల్లడి బేగుళ్ళకెళ్ళయ్యా నవమాసాలు మోసినాదో పురిటి నొప్పులతోని కొడుకును నేను కనుకున్నా కానీ బాకి నాకు ఉన్నది కానీ పెంచే బాకి లేదయ్యనాదా నా నెత్తి మీని బరువు నాదా ఓ నాదా నెత్తి మీద పెట్టినాదా ఓ నాదో నా మెడలున్న బేగు తీసి ఓ నాదా మెడలేసి నేను వెళ్ళిపోతున్నా నాదా కన్న తల్లి సుందరమ్మా ఇక నాద నా ప్రాణం పోతుంది నాదా నా కళ్ళల్లో యమలల్లో కనపడదల్లు అలనాడు నాదా భార్య భర్తల ప్రాణగండం అంటే నేను సాగు ఒప్పుకున్న సంతానం తీసుకున్నా ఇక నా ప్రాణం పోతుంది ఇక నా జీవనం పోతుంది అని ఆ కన్న తల్లి భర్తతోని ముచ్చట్లు చెప్పంగా వృక్షాల పందిర్లలో ఉన్నాడు అంత తండ్రి యముడు యమధర్మరాజు ఏమిటే బిడ్డని భర్త చేతుల్లో పిల్లల పెడతాననుకుంటున్నావా అలనాడు భార్య భర్తల ప్రాణగండం అని చెప్పలేదని యముడు యమ భాష ఎత్తంటే ఆ రాజు సుందరసేన రాజు కూడా భార్య భర్తలకిద్దరికి అమ్మా కళ్ళల్లో యమునొల్లు కనబడతాను అల్లు విల్ల విల్ల కొట్టుకుంటుండ్రు ఇక భగవంత మా ప్రాణం పోతుంది ఇక మా జీవనం పోతుంది మేము కన్న కొడుకు రక్తశీల రాదు నిలవార వెళ్ళలే
కసిగాయ నా కొడుకు బస్సి బాలుడు 21 రోజు 22 రోజుల నా కొడుకు ఇళ్ళ తల్లిదండ్రి దూరం అయితే నా కొడుకు ఎట్లా బతుకుతాడో ఇక మా ప్రాణాలు పోతలే అని నిన్న 21 రోజు నాడు పురుడు పండగ చేస్తే అది చిత్రసేన పట్నం నుండి వాళ్ళ పెద్ద బిడ్డ అరుణవతి వాళ్ళ అల్లుడే చక్రవర్తి ఆ 7 ఏళ్ళ బిడ్డ కరణవ్వ ఇక మా ప్రాణం పోతుంది నా కొడుకును తీసి నా బిడ్డల చేతుల పెడతానని నా బిడ్డ రాయ బిడ్డో వాడమంట గుళ్ళకాడ పోయేసి సాగు గొప్పగోని సంతానం తెచ్చుకున్నాం ఇక మేము ఓదన్నాం బిడ్డ తమ్ముళ్ళు తీసి నీ చేతుల పెడతాన్నా బిడ్డ సాగుకున్నాను రామయ్య మా ఇంటి దేవుడా అల్లుడా చక్రవర్తి ఓ బిడ్డ నువ్వు ఇంటికి పెద్దదానివి బుద్ధి నేర్చిన బిడ్డవు నువ్వు జ్ఞానం నేర్చిన బిడ్డవు ఇక చదువుకున్నా నువ్వే ఇక సంపుకున్నా నువ్వే ఇక దిక్కైనా నువ్వే బిడ్డో ఇక దీవైనా నువ్వే నా కొడుకు కాదు నీ తమ్ముడు కాదు నీ కడపలో పుట్టిన కొడుకు లెక్క ఇక చదువుకోయే బిడ్డ చదువుకోయే బిడ్డ ప్రాణము పోతుంది బిడ్డ చేతురా అన్న కొడుకులు పెట్టి భార్య భర్తలవ్వ భార్య భర్త ఇద్దరు ఒక్కసారి కొట్టుకొని ప్రాణం వదులుతున్నారు భార్య భర్తలు వద్ద రాత్రుల్లో ఇద్దరు ఒకసారి విరవిర కొట్టుకొని కొడుకులు బిడ్డ చేతులు పెట్టి భార్య భర్తలు ప్రారంభమైంది బిడ్డను చేసి గా కొడుకును చేసి ఎప్పుడైతే పెద్ద బిడ్డ అరుణవ్వ చేతులు పెట్టిండ్రో ఇంకా తల్లిదండ్రి ప్రాణాలు వంగా ఏ బిడ్డ గుండె అవుతుంది తల్లిదండ్రిని కళ్ళ చూసింది అరే రే రాఘ రాఘవ రాఘవేంద్ర రాజా ఏ కొడుకులకైనా ఏ బిడ్డలకైనా అవ్వ అబద్ధ తిననాడు అవ్వ తల్లి లేని పిల్లలు చేసిండ్రా ఇలా తండ్రి లేని పిల్లలు చేసిండ్రా మేము ఎవరిలో పొందన్న పోతే మమ్మల్ని ఆ తల్లిదండ్రి లేని కొన్నాడు తల్లిదండ్రి లేని కొన్నాడు ఎంతమంది మమ్మల్ని తిడతారా ఎంతమంది మమ్మల్ని కొడతారు కొట్టడల్లా చూడరావరా తిట్టడల్లా నువ్వు చూడరావా
ఉన్నవా ఇలా ఎవరింట్లో వండి పోయి ఎవరితోటి ఏమంటే చెప్పుకుందువే మాకు చిన్న వల బలగం లేదు మాకు పెద్ద వల బలగం లేదు ఏ కొడుకులకైనా ఏ బిడ్డలకైనా మరి అందుకే అన్నరే అవ్వగల్ల నాడుగు అన్నారు పాలగల్ల నాడు పాశం అన్నారు అవ్వ కరువైతే పువ్వ కరువు అన్నారు పాల కరువైతే పాశం కరువు అన్నరే ఇకల్లా ఎవరిలో కొండు పోయి నువ్వు కొడుకులు లేక ముందు నాకు ఇద్దరు బిడ్డలని నాకు కొడుకులు కొడుకులని కొడుకులని కోటి పూజలు నువ్వు వేసినావా కోటి పూజలు నువ్వు వేసినావా నువ్వు కొడుకులు కొడుకులని కోటి పూజలు చేసినవా తిరుపతి తీరంగం తిరిగి నువ్వు ఓ పూట తినకుంటా అవ్వా నువ్వు మా తోడ కొడుకులు కన్నావా మా తోడ కొడుకులు కన్నావా కట్టమే ఉదుకుతున్నావేవా నీ కొడుకును ఎత్తుకొని అవ్వా నీ కొడుకు ఆటేము చూసినవే అవ్వా నీ కొడుకు పాటేము చూసినవే అవ్వా నీ ఏలు పట్టుకొని మా తమ్ముడు తిరగలేదు నువ్వు సంతమాను గోరు ముద్దలు పెట్టలేదు అవ్వా నువ్వు నానా పోయలేదు అవ్వా నువ్వు జోలా తాడలేదు అవ్వా నువ్వు నాల పోయలేదు నువ్వు జోల ఓడలేదు తల్లి తండ్రి మీద బిడ్డ పడ్డదేమో బుద్ధి తెలిసిన గబిడ్డ గబిడ్డ వాటిదేమో అమ్మవారు వరణవ్వ బుద్ధి నేర్చిన బిడ్డ బుద్ధి నేర్చిన బిడ్డ గబిడ్డ అరణవ్వా మరి తల్లిదండ్రుల మీద వాడి ఓ నాయన ఏ కొడుకులకైనా ఏ బిడ్డలకైనా నాయనో ఆపదచ్చిన రోజు నానా అవ్వ కావాలన్నారు నారో బాధ కలిగిన రోజు బాబు ఉండాలన్నారు